এসো মা লক্ষ্মী বসো ঘরে, আমারই ঘরে থেকো আলো করে। আজ বৃহস্পতিবার, মা লক্ষ্মীর পুজোর বিশেষ দিন। হিন্দুর প্রতি ঘরে ঘরে মা বোনেরা আজকের দিনে মা লক্ষ্মীকে তুষ্ট করতে সকালবেলায় স্নান পর্ব সেরে মা লক্ষ্মীর পুজো আরাধনায় বসেন। তাই প্রতি বৃহস্পতিবার মা লক্ষ্মী দেবীকে তুষ্ট করতে পূজার পাশাপাশি মা লক্ষ্মীর গায়ত্রী মন্ত্রও জপ করা উচিত। ভক্তবৃন্দ, আজকের দিনে যাই করুন না কেন, সারা দিনের মধ্যে একবার হলেও এই গায়ত্রী মন্ত্র জপ করুন। যদি জপ করতে না পারেন তাহলে অবশ্যই ফোনে চালিয়ে নিষ্ঠার সাথে কয়েক মিনিট শুনুন। এতে মা লক্ষ্মী আপনার ঘরে স্থির থাকবে। মা লক্ষ্মীর কৃপায় আপনার সংসারে কখনোই সুখ, শান্তি, সমৃদ্ধি এবং ধন দৌলতের অভাব হবে না। আপনার সন্তানের ভবিষ্যৎ উজ্জ্বল হবে। ভক্তগণ, প্রতিদিন মা লক্ষ্মীর আরাধনায় পুজো পাঠ করতে না পারলেও বৃহস্পতিবার কোনোভাবেই হাতছাড়া করা উচিত নয়। ভক্তগণ, আজকের এই বিশেষ দিনে আসুন আমরা সকল সনাতনী ভাই বোন মিলে এই মহা গায়ত্রী মন্ত্র 108 বার শ্রবণ করি। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। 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 ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি
তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী প্রচোদয়াৎ। ওম মহালক্ষ্মী বিদ্মহে মহাশ্রিয়ে ধীমহি তন্নো শ্রী
प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री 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 प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री
प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्।
ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्। ॐ महालक्ष्मै विद्महे महाश्रिये धीमहि तन्नो श्री प्रचोदयात्।